এই দেখউক্কা পুলিশর গুলি। এই মুহূর্তে আসসালামু আলাইকুম এভরিওয়ান, কিতা কররা সবে? আশা করি আর আপনারা হকল খুব বেশি ভালা আছো। তো মাত অইলো গিয়া, ভিডিওর শুরুতে আপনারা একটা ভিডিও ক্লিপ দেখতে পারছইন, যে ভিডিও ক্লিপটার মাঝে দেখা যার সিলেটি আঞ্চলিক নাটকর জনপ্রিয় অভিনেতা মানে কটাই মিয়া ভাইর গালর মধ্যে রক্ত লাগাইল। রক্ত লাগাইল কিতার লাগিয়া হয়তো আপনারা অনেকে বুঝছইন, আবার অনেকে বুঝছইন না। মাত অইলো গিয়া, তাইন গত কালকে বারইছলা কুটা আন্দোলনো, কুটা আন্দোলনো বারনির বাদে তাইন পুলিশর বুলেটে মানে গুলিতে আহত অইছইন। আহত অওয়ার পরে তানর আপনারা দেখতে পাররা ইখানো গালর মধ্যে রক্ত লাগাইল। আমি ভিডিওর শুরুতেও আপনারারে একটা ক্লিপ লাগাইয়া দিছি যাতে আপনারা জিনিসটা বুঝতে পারইন। তো অনেক ভাইয়াইন আছইন যারা কমেন্ট করইন বা কটাই মিয়ার পোস্টর নিচে গিয়া মানে মন্তব্য করইন, কটাই মিয়া ভাই কুনু প্রতিবাদ করইন না কুটা নিয়া বা সমাজর কুনু দুর্নীতি নিয়া কেনে কুনু প্রতিবাদ করইন না। তো তান তানর লাগিয়া এই ভিডিওটা অইলো গিয়া, আপনারা নিশ্চয় দেখতে পারছইন সিলেটি নাটকর জনপ্রিয় অভিনেতা কটাই মিয়া ভাই সমাজপক্ষী মানুষ, সমাজ দেশ দশ যেবায় তাইন নিজেও আছইন অবায়। এর বাদে মাত অইলো গিয়া তাইন একের পর এক তানর ফেসবুক আইডিত পোস্ট করিয়া যাইতরা, প্রতিবাদ করিয়া যাইতরা, তাইন নাটক বানাইয়া প্রতিবাদ করতরা এই বিষয়টা নিয়া। আর এখনকুর খুশির মাত অইলো গিয়া বাংলাদেশ তো স্বাধীন অইগেছে, নয়াভাবে বাংলাদেশর যাত্রা শুরু অইবো। এখন থাকিয়া নয়াভাবে বাংলাদেশর সরকার গঠন করা অইবো, নয়াভাবে বাংলাদেশর সব কিছু শুরু অইবো। আর কটাই মিয়া ভাইর এই মিছিলো যাওয়া বা কটাই মিয়া ভাইর এই আহত অওয়া দেখিয়া আপনার কিলা লাগলো তা অবশ্যই কমেন্ট করি কইবা। আর যেতা ভাইয়াইন্তে বিশেষ করিয়া কটাই মিয়া ভাইরে মানে সব সময় মানে মেনশন করো যে তাইন কুনু প্রতিবাদো কেনে যাইন না বা তাইন কেনে কুনু সমাজর দুর্নীতি অর যেতা ইতা বিষয়ে কেনে কুনু প্রতিবাদ করইন না। তো তান তানর লাগিয়া এই ভিডিওটা আপনারা দেখতে পারবা কটাই মিয়া ভাই কতটুকু মানে তাইন আহত অইছইন এই গুলির পর থাকিয়া। তো আজকের ভিডিওটা আপনারার কিলা লাগলো অবশ্যই কমেন্ট করি কইবা। কটাই মিয়া ভাইর ফ্যান অইয়া থাকলে মানে চ্যানেলটারে সাবস্ক্রাইব করি রাখবা, কারণ ইখানো আমরা সব সময় কটাই মিয়া, আক্কেল আলী আরো সিলেটর বড় বড় অভিনেতা অকলর আপনারার গেছে lifestyle news update তুলিয়া ধরি। ধন্যবাদ।